আত্মানং সৃজাম্যহम्। পরিত্রাণায় সাধূনাং বিনাশায় চ দুষ্কৃতम्। ধর্মসংস্থাপনার্থায় সম্ভবামি যুগে যুগে। ভাই, নুয়ারা অত জিও সরকার, মিহুল নিও সরকার। জ্ঞান হইল তাকে, জ্ঞান হইল তাতে, ওই মা, ওই মা, জ্ঞান হইল তাতে, ওই মা। বাবা, বাবা, জ্ঞান হইল তাকে, ওই মা রো। এন্দি জ্ঞান মা, এন্দি জ্ঞান হইল তাকে, ওই মা, ওই মা, ওই মা। কি কুংগো? নাঙহান মাত। মি হুনা। হুনা? হায়, হুনা কথা। ও বাবা, কি কথা? বাবার তাতে। এই! খালি করে দিবি। প্রভু, অন্তপা সময় হয় না। তোর লীলা কাউকে পারিত না। হরে কৃষ্ণ, হরে কৃষ্ণ, হরে কৃষ্ণ। ওম শুদ্ধি, ওম শুদ্ধি, ওম শুদ্ধি। মাত বাবা, কি কথা? হায়, বাবার তাতে লালনির সময় আর নইল না। না, না, সে বাকা। না। ইহি, তি তে মাতলে বিকারানে তে মিতে লালন পড়েলগা পাউরি বুলিয়া না হে। এগা মি ও কিহান হইতে এগা? বাবাইতে মোরে অপার সাগর আগত বেলিয়া জানাত পড়িল না এগা। মি সংসার এহান কিসাদে চালাইতে উদা এগা। না কাটি, না কাটি বাবা। ওটাকে চিন্তা না করি। এ সংসার এহানতে হাবিতাও সাথে প্রাণ। মন ওহান ধরা কর। হাবিলে আহাসি জিতাইগা। কি এসাদে মনহান নরম করলেতে কিসাদে চলতই? আত্মাও ধরা করিয়া থ। মনঃ প্রসাদ সমস্তম মৌনম আত্মবিগ্রহ ভাব সংশুদ্ধি অভিতব্যম অত তপমান সমুচ্যতম। ওয়ালো মাতুরিতা মনহান ধরা কর। তবু ধরো দেখি মন ওহান ধরা করলে তি আপন তোর পথ বিসারিয়া পেতে। হিন না পেয়ে বাবা, চিন্তা না করি। হয়, এইগাই মাতুরান্তে। এইগাই মাতুরান্তে চুমানান্তে। মিহে কিসাদে থাইতু তাইগা। মোর বুড়ি মালক আগ আছে। মোর জিয়াজি পুতেতা, মোর সৌজি পুতেতা, মি কিসাদে চালাইতু তাইগা। মি হুদ্দা এহান খালকরিয়া, মি পথ না পাউরি। বাবাগো, মাটিক তো চালাক করে দৌড় করিয়া পিতু বুলিয়া মি তে হার না পাসু নাই। হান্তে এইগা খানিক করে দে, ডাকা হান দিলে তো না বাবারে, খানিক গঙ্গা জল ফুটি পুয়া দিয়া। হায় রে, একটু বাহা, খানিক করে বাসা। মি মাতুরি তাই, মন ওহানরে ঠান্ডা কর। মানু আসে তা যত আইতারা তা জিতাইগা। তোর বাপক গো কত ধর্ম চেলপা আছিল তা। হারবিলে, ওতে সংসারর হীন দুঃখ তাতে না পেল না ওতে। মানুয়ে তাতে যেগো আইতাই ও জিতেগাই বাধ্য। এহানেই সংসারর ইতিহাস। ব্রহ্মা, বিষ্ণু, মহেশ্বর, তিনগে মানুয়ে তা হাবিরে তানু অমর বর দিলাতা। হ্যাঁ? অশ্বত্থামা বলি ব্যাস, হনুমানশ্চ বিভীষণ, কৃপা পরশুরামশ্চ সপ্তৈতে চিরঞ্জীবিনঃ। এরে সাতইগি চিরঞ্জীবী মানে অমর অইয়া আহিতা। অমর অর্থ আনতে কি আনকি তার নাম উল্লা? না, ওহান নাগই বাবা। ব্রহ্মা, বিষ্ণু, মহেশ্বর, তার তিনগির কোনো অধিকার নেই। মানু আগলে মরতই করে চিন্তা করিয়া বা ওগুলো ঠেলি অমর করিয়া থনা ওহানর। তানুর বরদানর অর্থ আন তাই বিধাতাই যেহান মাতেছে, ওহান তো ওইতই আর। ওহানর ব্যতিক্রম নাই তুই। দিন ঠেলা দিয়া পারতারা। সত্য ত্রেতা দ্বাপর কলি, এ চারিওহানি যুগ, লইতেগা দিন ওহান তানু জিতাইগা, বারো সত্য আরম্ভ হইতে তানু নিয়ে জিতাই। অর্থাৎ মানু অমর অইয়া উনা নেই। অমর দৌ ইতারাতা, দৌয়ে মরতে কোনো ইতিহাসে না হুনেছি। মানু জিংতা ইয়া থাইতে না হুনেছি। বাহা কথা নিংসিং অইলু। তোর বাবার বৈতরণীহান লালনিকা বুলিয়া চাংখল গুরু আওতে লাগের নাই। হ্যাঁ। এগা মিতে কিহানতে জুত করতু এগা? ওই, এতা তাতা। তি হানু আন্না বছর। সংসারর যত গাত এতা যেসাদে লিত পারতারা। বৈতরণীহান লালনিহান হেলারহান নাগই বাবা। উহানর কা বুলিয়া চাংখল গেই আগর দরকার। ঔগর লেজগত ধরিয়া বৈতরণীহান লালিতইগ। গেই আগর ব্যবস্থাহান কর। এগা মিতে কুরাংত ব্যবস্থা করতু এগা? আরে, কতি পাপী রে হে। নাগো এগা, মোর কলকাতা হুদা, কলকাতা হুদা গেই আগ আছে নাই। ঔ গেইগ মি দান দইনা দিলেতে এগা, মোর বুড়ি মালক এগ, মোর শৌ সুমারাতা মি কিসাদে চালিতুতা এগা? এগা মোরে উপায় আহান করে দে। নাইলে এগা মি মরাত পড়ছু এগা। মোরে উপায় আহান করে দে দে। বাবা, চিন্তা না করি, তোর উপায় এমনও অইতই। ভগবানে দেশে মাইতে উপায় যেসাদেউ করিয়া নিতইগা। কিন্তু তোর বাপকর এ সদ্গতিহানতে তি যেসাদেউ করা লাগতই। তোর বাপকরতা আরাক আগ আছেগো, কুমুই করে দিতাইতা। তিহে আখুলাগো, তিহে হাবিতা, তিহে করে দিতেইগো। উহানর কা বুলে তি চিন্তা না করি, খোয়ানি উহান, তোর চলানি উহান, মুই জিপুত, ভগবানে আপ্পানও তোরে তাল করে নিতেগা, তি উতার কা সব চিন্তা না করি।